장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요. 샵사인 스마트폰 수리 튜토리얼 1. 별표 필요한 도구 준비하기 별표 드라이버 세트, 펜텔로베이 및 필립스, 핀셋, 흡착컵, 플라스틱 카드, 스크류 정리 용기, 클리닝 용액과 천. 2. 별표 스마트폰 분해하기 별표 먼저 전원을 끄고 심카드를 제거합니다. 펜텔로베이 드라이버로 하단의 나사를 제거합니다. 흡착컵을 사용해 화면을 살짝 들어 올리고 플라스틱 카드를 사용하여 틈새를 벌립니다. 3. 별표 내부 청소하기 별표 화면을 조심스럽게 분리한 후 내부에 쌓인 먼지와 이물질을 클리닝 용액과 천으로 깨끗이 닦습니다. 이 과정이 너무 번거롭거나 어렵다면 저희가 제공하는 별표 무료 전문 진단 별표 서비스 이용을 고려해보세요. 4. 별표 부품 교체하기 별표 고장난 부품을 식별한 후 해당 부품에 맞는 나사를 풀고 교체합니다. 새로운 부품을 설치할 때는 원래 부품과 동일하게 정렬하여 고정합니다. 5. 별표 재조립하기 별표 모든 부품이 잘 고정되었는지 확인한 후 화면을 다시 조립합니다. 펜텔로베이 드라이버로 하단 나사를 다시 조입니다. 6. 별표 전원 켜기 및 기능 확인하기 별표 모든 조립이 완료되면 전원을 켜고 기능이 정상적으로 작동하는지 확인합니다. 만약 문제가 지속된다면 별표 문 앞 픽업 및 배달 서비스 별표를 통해 저희에게 문의해보세요. 별표 전화 없음, 이동 없음 별표로 편리하게 이용할 수 있습니다. 7. 별표 수리 전 견적받기 별표 수리 비용이 걱정된다면 수리 전 견적을 요청하세요. 저희 서비스는 투명하고 합리적인 가격을 자랑합니다. 위의 단계들을 따라 스마트폰을 수리해보세요. 도움이 필요하면 언제든지 저희 서비스를 이용해주세요. 장치 수리가 필요하신가요? 저희는 무료 진단을 제공합니다. 전화나 이동 없이 문 앞에서 수거하고 배달해드립니다. 수리 전에 견적을 보내드리고 승인 후에만 진행합니다. 간단하고 투명하며 전문적입니다. 설명란의 링크를 확인하세요.